హాయ్ సునీత, హాయ్ అక్క. ఏం చేస్తున్నారు? ఇగో మళ్ళీ పూలు తెంపుతున్నాం. పూల కోసం మమ్మల్ని పిలిపిస్తావురా ఇక్కడ? అవును, చాలా ఉన్నాయి పూలు. ఎవరికి పెట్టాలో తెలియక మీకన్నా పెడదామని ఫోన్ చేసి పిలిపించింది. మేమైతే బాగు పెట్టుకుంటాం అనక మాకు ఆ అదృష్టం లేదురా. పర్లేదు, ఎవరికన్నా పెట్టండి మీ పేరు మీద. పూల కోసం ఫోన్ చేసి మాకు పెట్టింది చూడండి. ఇగో అక్క అక్క వాళ్ళ పిల్లలు అలా అంట, హాయ్ వాళ్ళు అక్క. చూడు పూలు చూడు ఎట్ట తెంపుతుర్రా. పూల అక్క కోసం వీడియోలు కూడా వచ్చిన. బాగుంటాయి. అక్కను ఫాలో చేయండి, లైక్ చేయండి, షేర్ చేయండి. బాయ్ ఫ్రెండ్స్. బాయ్. చూడు పూలు చూడు ఎట్ట కోస్తుర్రా. మళ్ళీ పూలు కోసి వాళ్ళు పెట్టుకుంటానికి మాకంటే అదృష్టం లేదు కదా. చెల్లెకి ఒక్కదానికి అదృష్టం ఉంది పూలు పెట్టుకోవడానికి. అన్ని కోసి అందరికి పెట్టుద్దట. అందరికి వాళ్ళ ఫాలోవర్స్ పెట్టుద్దట. వాళ్ళకి లైక్ కొట్టే వాళ్ళకి అందరికి పూలు పెడతానని. అవును, అందరికి పెడతా. పూలు కావాలంటే రండి.